މިފަހަރު މި ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ސެޕްޓެމްބަރު 2026 ވަނަ އަހަރުގަ މި ބިޒްނަސް މި ދާއިރާއިން ހާއްސަ ގޮތެއްގަ މި ހުރި އެކި އެކި ފުރުސަތުތައް މި ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްގެ ފަރާތުން މި އިންޓޭކާ ގުޅިގެން ހުރި ފުރުސަތަކާ އަދި ދަރިވަރުންނަށް މި އެ ކޮލެޖްގެ ފަރާތުން އޯޕަން ކުރެވިފައިވާ މިހާރު ހުރި އެކި އެކި ފުރުސަތަކާ ބެހޭ މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ. މިގޮތުން އަޅުމެންނާއެކުގަ ވަރަށް ހާއްސަ މެހެމާނަކު ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުމެންނާއެކުގަ ހަމަ ވަރަށް ގިނައިން ތިބޭފުޅުންނަށް މި ފުރުސަތުތަކުގެ ވާހަކަތައް ހަމަ ގެނެސްދިނުމަށްޓަކާ އަބަދުވެސް ހަމަ ބައިވެރިވެވަޑައިގަންނަވާ އެއްބޭފުޅެއް އިނގޭތޯ، ޑީން ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްގެ އަބްދުﷲ ނާފިޒް އިނގޭތޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ، ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. ދެން އަޅުމެން އަބަދުވެސް ވާހަކަ މި ދައްކަނީ ކޮބާބާއޭ މި އޯލެވެލް އިމްތިހާން ނިމުމަށްފަހު ދަރިވަރުންނަށް ހުންނަ ފުރުސަތުތަކަކީ މަތީ ތައުލީމު ހާސިލް ކުރުމަށްޓަކާ. ދެން ރާއްޖެއަކީ ފުދޭވަރަކަށް ބޮޑު އަދަދެއް އޭގެ މި ނިސްބަތުން ބިޒްނަސް މެނޭޖްމަންޓް މި ދާއިރާއަށް ދެއްތޯ ޝައުގުވެރިކަން ހުންނަ ގައުމަކަށް ވެފަ. ކޮބާތޯ މިވަގުތު ސެޕްޓެމްބަރު 2026ގަ މި ބިޒްނަސް މެނޭޖްމަންޓް މި ހާއްސަ ގޮތެއްގަ މި ދާއިރާއިން ހުރި އިންޓޭކް ފުރުސަތުތަކަކީ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ ދެން ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސް ވިލާ ކޮލެޖުގެ ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްގަ މާސްޓަރސް އަންޑަގްރެޖުއޭޓް މި ދެންނެވި ޑިގްރީގެ ފުރުސަތުތައް އެބަހުރި، ވަރަށް ތަފާތު ދާއިރާތަކުން. އޭގެތެރޭ ބިޒްނަސް މެނޭޖްމަންޓް، HR، މާކެޓިން، ޕްރޮޖެކްޓް މެނޭޖްމަންޓް، އޭވިއޭޝަން މެނޭޖްމަންޓް، ބޭންކިން އެންޑް ފައިނޭންސް، އެކައުންޓިން އެންޑް ފައިނޭންސް ކަހަލަ ދާއިރާތައް ހިމެނޭ އިނގޭތޯ. އޭގެތެރޭގަ އަދި ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ވެސް ހިމެނޭ. ޕޯސްޓް ގްރެޖުއޭޓުން ފެށިގެން މާސްޓަރސް އާ ހަމައަށް؟ ޕޯސްޓް ގްރެޖުއޭޓް އަދި އަންޑަގްރެޖުއޭޓް. އަންޑަގްރެޖުއޭޓް ވެސް. ދެން ދަރިވަރުން މި އަމަލީ ތަޖުރިބާ ހޯދުމުގެ ވާހަކަ ހަމަ އަޅުމެން ވަރަށް ގިނައިން އެބަ ދައްކަން. ދެން ދައްކާއިރުގަ ހަމަ ހިތަށް އަރަނީ މި ދަރިވަރުންނަށް އަމަލީ ތަޖުރިބާ ހޯދައިދިނުމަށް މި ސިނާއީ ގުޅުން ވަރަށް މުހިއްމު ކަމެއް ގޮތުން އަޅުމެން ހާއްސަކޮށް މި ނުވަތަ އިންޑަސްޓްރީ ޕާޓްނާޝިޕް މީގެ ދައުރަކީ ކޮބައިތޯ ތިބޭފުޅުން މި ކުރިއަށް ގެންދާއިރު؟ އާދެ، މި އަޅުމެންގެ ވަރަށް މުހިއްމު ބައެއް ކިޔަވާދިނުމުގަ އެ އިންޑަސްޓްރީއާ ކުދިންނާ، ދެން އަޅުމެން ކިޔަވާ ކުދިންނާ އޮންނަ ގުޅުން. އޭގެ މި އަޅުމެން އެތައް ކަމެއް އެ ގުޅުން ގާއިމް ކުރުމަށްޓަކާ ކުރަން. ސެމެސްޓަރ ތެރޭގަ އަޅުމެންގެ މި އިންޑަސްޓްރީގެ ސްޕީކަރ ސީރީޒެއް އަޅުމެން ގެންދަން. މި ފަންނީ ގޮތުން ތަޖުރިބާ ހުރި ބޭފުޅުން އަޅުމެންގެ ކެމްޕަހަށް ވަޑައިގެން އަދި އޮންލައިންކޮށް ވެސް އަނެއް ކުދިންނަށް ސެޝަންސް ނަންގަވާ ދެއްވާ. އަދި އޭގެ އިތުރުން އަޅުމެން ހާއްސަކޮށް ޕޯސްޓް ގްރެޖުއޭޓް ކުދިންނަށް އަމާޒުކޮށްގެން ގެންދަން ސީއީއޯ ޓޯކް. އެއީ ކުންފުނިތައް ހިންގުމުގެ މި ދެންނެވި އެންމެ އިސް ފަރާތް ކޮންމެ ފަހަރަކު ވެސް އޭގެ ސީރީޒް ވެސް އަޅުމެން އެބަ ގެންދަން. ދެން މީގެ އިތުރުން އަޅުމެންގެ ޕްރޮގްރާމްތަކު ވަރަށް ހާއްސަ ފީޗަރެއް އިނގޭތޯ ސިމިއުލޭޝަން އަޅުމެން ބޭނުން ކުރަން. އެއީ މި އެންމެ ފަހުގެ މި ދެންނެވި އެޑިއުކޭޝަން ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އުފައްދާފަ ހުރި ސިމިއުލޭޝަން ބޭނުންކޮށްގެން އަޅުމެން ކިޔަވައިދެން. މިހާރު ވިލާ އިންޓަނޭޝަނަލް ހައި، ވިލާ ކޮލެޖް، ދެން އޭގެ އިތުރުން މިހާރު ހާއްސަ ގޮތެއްގަ ބިޒްނަސް މި ދާއިރާ ތިބޭފުޅުން މި ކުރިއަށް މި ގެންދާ ސްކޫލް، ބިޒްނަސް ސްކޫލްގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ، މިހާރުވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަންނޭނގެ މި ސްކޫލް އިންޓަނޭޝަނަލް ސްކޫލަކަށް މި ހެދުމަށްޓަކާ. ކޮބާތޯ މިހާރު ކުރަމުން ގެންދާ މަސައްކަތްތައް؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދަ ހަބަރުތަކުން އެނގޭނެ މި ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްއަކީ ރާއްޖޭގެ އިންޓަނޭޝަނަލީ ހަމަ އިންޓަނޭޝަނަލްކޮށް މި އެކްރެޑިޓް ވެފަ ހަމަ ކުރެވިފަ ހަމައެކަނި ބިޒްނަސް ސްކޫލް. SAQS އަޅުމެން މި އަހަރުގެ ފެބްރުއަރީގަ ހާސިލްކޮށްފަ ވާނެ. އަދި AACSB އެއީ ދުނިޔޭގެ ބިޒްނަސް ސްކޫލް އެކްރެޑިޓް ކުރުމުގެ އަޅުމެން ކިޔާ ގޮތުން ވެއްޖިއްޔާމު، އަނެއް އޮސްކާ ފެންވަރުގެ މި އެކްރެޑިޓޭޝަން އެ މި AACSBގެ ވެސް މެމްބަރެއް ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސްއަކީ މިހާރު. ދެން އަޅުމެން AACSBގެ އެކްރެޑިޓޭޝަން މަސައްކަތް ފަށައިގެން މިހާރު މި އުޅެނީ. ދެން ރާއްޖޭގެ އިޤްތިޞާދަކީ މި ހަމަގައިމުވެސް ބަދަލުވަމުން އަންނަ އެއްޗެއް. ބަދަލުވަމުން ދާއިރުގަ ހަމަ މި ކިޔަވާ ދަރިވަރުން ވެސް ހަމަ ތިބޭފުޅުން ވެސް އީޖާދީ އިތުރު ވިސްނުންތަކަކަށް ވިސްނާނެކަން ޔަގީން. ދެން ރާއްޖޭގެ މި މިހާރުގެ މި އިޤްތިޞާދީ ހާލަތަށް ބަލާލާއިރުގަ މި ލީޑަޝިޕް އަދި އެންޓަޕްރެނަރޝިޕް މި ހުނަރުތަކުގެ މުހިއްމުކަމަށް ތިބޭފުޅުން ދެކިވަޑައިގަންނަވާ ސަބަބުތަކަކީ ކޮބައިތޯ؟ އާދެ، ރާއްޖޭގެ އިޤްތިޞާދު ވަރަށް ބޮޑަށް ފުޅާވެގެން ހިނގައްޖެ ދެއްތޯ. އަދި މިހާރުވެސް އަދި ކުރިއަށްތާގަ އެކަން އަދި އިތުރަށް މި ފުޅާވަމުން ދާނެ އިނގޭތޯ. އޭގެ މާނައަކީ މި އިޤްތިޞާދަށް ބޭނުންވާ، އިޤްތިޞާދުގެ އެކި އެކި ދާއިރާތަކަށް، އެކި އެކި ސިނާއަތްތަކަށް ބޭނުންވާ ހުނަރުތައް އަދި މައުލޫމާތު، ނޮލެޖް ތަފާތުވަމުން ދާނެ. އެއީ އަދި މިހާރު ތަންކޮޅެއް ކުރީގަ އަޅުމެން ކުންފުނިތައް ހިންގަން ތިބި މީހުންނެއް ނޫން މިހާރު ތިބޭނީ. މިހާރު ތިބޭނީ މާބޮޑަށް ކިޔަވައިގެން ތިބި އަދި އެކި އެކި ކުންފުނިތަކުގެ އެކި އެކި މި ލެވެލްގަ ވެސް ތިބޭނީ ކިޔަވައިގެން ތިބި ބޭފުޅުން. އެހެންވީމަ، އަޅުމެންނަށް މި ކުރިން ބޭނުން ނުވާ އެތައް ހުނަރެއް މިހާރު އެބަ ބޭނުންވޭ އަޅުމެން އެކި އެކި ދާއިރާތައް. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާ ކަމަށް ވެއްޖިއްޔާމު، އަނެއް ބޭންކިން އިންޑަސްޓްރީގެ ފިންޓެކް މިސާލަކަށް ފައިނޭންޝަލް ޓެކްނޮލޮޖީ އެކި އެކި ދާއިރާ، މި ފޮރެންސިކް އެކައުންޓިން ކަހަލަ ދާއިރާތައް އެބަހުރި. މިހެން ގޮސް އެ ވަރަށް ތަފާތު ހުނަރުތަކެއް މިހާރު އެބަ ބޭނުންވޭ. އެހެންވީމަ އަޅުމެންގެ ޕްރޮގްރާމްތަކަށް ވަރަށް ބޮޑަށް އަޅުމެން އިސްކަން ދޭ ކަމެއް އެފަދަ ކަންކަން އޭގެ ތެރޭގަ ހިމަނައިގެން ޕްރޮގްރާމް ކުދިންނަށް ހަމަ އެ ގެނެސްދިނުން. ސުވާލު ކުރައްވައިފި ދެންމެގެ ތި ދެއްވި ޖަވާބުގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ މިހާރު ގިނަ ވަޒީފާތަކަށް ބޮޑަށް ބޭނުންވަނީ ކިޔަވައިގެން ތިއްބެވި ބޭފުޅުންނޭ، ވަކި ސަނަދުތަކެއް ހުރި ބޭފުޅުންނޭ، ތަފާތު ގިނަ ދާއިރާތަކެއް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އަހާލަން އޮތީ މި ގްރެޖުއޭޓް ވާ ދަރިވަރުންނަށް މި ބަދަލުވަމުންދާ އިޤްތިޞާދުގެ ތެރެއިން ތިބޭފުޅުން މި ހުރި ފުރުޞަތުތަކަށް ބަލާއިރުގަ ތިބޭފުޅުން ކޯސްތައް ބައްޓަން ކުރުމުގަ ކޮންކޮން ގޮތަކަށްތޯ ތިބޭފުޅުން ގެނެސްފަ ވާނީ؟ އާދެ، އަޅުގަނޑުމެންގެ މި ބިޒްނަސް ސްކޫލުގަ އޮންނާނެ މި އެޑްވައިޒަރީ ކޮމިޓީއެއް ވެސް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން އިންޑަސްޓްރީގަ ހިމެނޭ އެކި ތަފާތު ދާއިރާތައް ސަރުކާރު ވެސް ހިމެނޭ ގޮތަށް މި ބޭފުޅުން ތިއްބަވާނެ އިނގޭތޯ. އެ ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެންގެ ސްކޫލުގެ ޑިރެކްޝަނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މަޝްވަރާ ކުރާނެ. އަދި ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ޑިޒައިން ކުރާއިރު، އެ ކަމާ ބެހޭ ދާއިރާގެ ތަޖުރިބާ ބޭފުޅުންނާ ވަރަށް މަޝްވަރާ ކޮށްގެން އަޅުގަނޑުމެން ޕްރޮގްރާމް ގެންދަނީ. މިސާލަކަށް އޭވިއޭޝަން މެނޭޖްމަންޓް އަޅުގަނޑުމެން ހިންގާ ޕްރޮގްރާމަކީ އޭވިއޭޝަން ދާއިރާގެ ވަރަށް ތަޖުރިބާ ފުންނާބު އުސް ބޭފުޅުންގެ މަޝްވަރާ އެއްކޮށް އަޅުގަނޑުމެން ޑިޒައިން ކުރި ވަރަށް މި ހަމަ ޕޮޕިއުލަރ ޕްރޮގްރާމެއް އިނގޭތޯ. އެހެން މި ޕްރޮގްރާމްތައް ނިންމާލާފަ ގްރެޖުއޭޓް ވާ ދަރިވަރުންނަށް ވަޒީފާގެ ފުރުސަތުތައް މި އޯޕަން ވެގެން ދާނެ ތި ފާހަގަކުރެއްވި. އާދެ. މިވަގުތު ބައްޓަން ކުރެވިފައިވާ ގޮތުން ޕްރޮގްރާމްތައް ދެއްތޯ؟ އާދެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި އަމިއްލަ ވިޔަފާރި ފަށަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ ތިބޭފުޅުންގެ ވަރަށް އަމިއްލަ އެއްޗެއް ގޮތުގަ ފާހަގަކުރެއްވި އިގްނައިޓަކީ ދެއްތޯ؟ ދެން އިގްނައިޓް މި ބިޒްނަސް މި އިންކިއުބޭޓަރ މެދުވެރިކޮށް ލިބެން ހުރި ފުރުސަތުތަކަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ އަމާޒަކީ އަޅުގަނޑުމެންގެ މި ބިޒްނަސް ސްކޫލް އެކަންޏެއް ނޫން އިނގޭތޯ، ވިލާ ކޮލެޖު ނިންމާ ހުރިހާ ކުދިންނަށް އޮންޓްރެޕްރެނާޝިޕްއާ ވާހަކައަކީ އެ މައުލޫމާތު އަދި އެ އެކްސްޕޯޖަރ ދިނުން އިނގޭތޯ. ވީ އިގްނައިޓް އަޅުގަނޑުމެންނަކީ މި ބިޒްނަސް އިންކިއުބޭޓަރ ބިޒްނަސް ސްކޫލާ ގުޅިފަ ހުންނަ އެ ބިޒްނަސް އައިޑިއާސްތައް ހުންނަ އަދި ވިޔަފާރިއެއް ފަށަން އެ ޚިޔާލު ކުރާ ކުދިންނަށް ވެސް އެ މި އިންކިއުބޭޓަރ އައިސް އެ ހަމަ މިދެންނެވީ އެ އެހީތެރިކަން ހޯދޭނެ. ދެން އެ އަޅުގަނޑު ބޭނުމަކީ އެ ބިޒްނަސް މި ފަށަން ބޭނުންވާ ކުދިންނަށް އެ ބޭނުންވާ ހުރިހާ މަރުހަލާއެއްގަ އެ ސަޕޯޓް ދިނުން އިނގޭތޯ. އާދެ، ކޮންމެއަކަސް ހަމަ ވަރަށް މުހިއްމު އަނެއް މި ކަންތައްތަކެއް ކަންނޭނގެ އަޅުގަނޑުމެން ހާއްސަ ގޮތެއްގަ ކިޔެވުމުގެ މި ދާއިރާ ބަލާފި ކަމަށްވަންޏާމު މި ކުދިންނަށް ހުރި ގިނަ ފުރުސަތުތަކެއް ހާއްސަ ގޮތެއްގަ ގްރޭޑް 10 ނިމުމަށްފަހު ގިނަ ކުދިންނަށް މި ހުންނަނީ އެކަހަލަ ކެރިއާ ގައިޑެންސް ނުވަތަ ދާންވީ އެކި ދާއިރާތައް މި ނިންމުމުގެ ފުދޭވަރެއްގެ ދަތިތަކެއް އެބަ ހުރޭ ކަންނޭނގެ. ކިހާވަރަކަށް ތިބޭފުޅުން އެ ގައިޑެންސް ޕްރޮވައިޑް އެބަ ކޮށްދެންތޯ ދަރިވަރުންނަށް މި ކޮންކޮން ޕްރޮގްރާމްތަކަކަށްތޯ ނޫނީ ކޮންކޮން ދާއިރާއަކުންތޯ ކުރިއަށް ދާން އެންމެ ރަނގަޅުވާނެ މިގޮތަށް ބަލާއިރު ކައުންސިލިންގ ސައިޑުން؟ އާދެ، އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް މި ކެރިއާ ކައުންސިލިންއަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެ ކުރިއަށް ގެންދާ ކަމެއް. އަދި އަޅުގަނޑުމެން މި ވަކި ދުވަސްތަކެއް ފާހަގަ ކޮށްގެން ވެސް އެކަން ކުރިއަށް ގެންގޮސް އޮންނާނެ. އަދި އަޅުގަނޑު އަބަދުވެސް ހުޅުވާލާފަ އޮންނަ ފުރުސަތެއް އެއްވެސް ބެލެނިވެރިޔަކު ވެސް އަދި އެއްވެސް ކުއްޖަކު މި ދެންނެވީ، އަނެއް މި އޯ ލެވެލް ހަދާ ނިންމުމަށްފަހު ވެސް އަދި އޭ ލެވެލް ނިންމުމަށްފަހު ވެސް މި ދެންނެވީ އެ ކުރިއަށްދާން ބޭނުންވާ ދާއިރާއަކާ ބެހޭގޮތުން އެ މަޝްވަރާ ކޮށްލަން ބޭނުންވެއްޖެއްޔާ ހަމަ އަޅުގަނޑުމެން ހަމަ އެވޭލަބަލް ވާނެ އިނގޭތޯ. އަޅުގަނޑު ފަރާތުން އެ މައުލޫމާތު ލިބޭނެ އިނގޭތޯ. ހަމަ އެ ވަރަށް ގިނަ ކޮންމެ ސެމެސްޓާއެއްގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު ކުރާ ކަމެއް އިނގޭތޯ. ވަރަށް ގިނަ ބޭފުޅުން ގުޅުއްވާ ވިދާޅުވާނެ ތިމަންނަ ދަރިފުޅު މި ދެންނެވީ އަދި ނޭނގެންނޭ މި އުޅެނީ. މިވަނީ އެވަނި ދާއިރާއަކުންނޭ ކިޔޭ، ސައިންސޭ ކިޔެވި ނޫނީ ބިޒްނަސްއޭ ކިޔެވި. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެ ކުދިންނަށް އެ ގައިޑް ކޮށްދިނުމަކީ އަޅުގަނޑު އަބަދުވެސް ކުރާ ކަމެއް، ވަރަށް އުފަލާއެކު ކުރާ ކަމެއް އިނގޭތޯ. އާދެ، ދެން ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުން ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވާނީ މި ކިޔަވަން އެދެވޭ ކޮލެޖަކީ ނުވަތަ އެދެވޭ ޔުނިވަރސިޓީއަކީ އަދި ސްކޫލަކީ ވެސް އެންމެ ފެންވަރު ރަނގަޅު ނުވަތަ މި ދާއިރާގަ ފުންނާބު އުސް ތަޖުރިބާ ހުރި ތަނަކަށް އަނެއް ވެގެން ދިޔުން ކަންނޭނގެ. ހާއްސަ ގޮތެއްގަ ތަޖުރިބާގެ ވާހަކަ ދައްކާއިރުގަ ތިބޭފުޅުންނަކީ ކިޔެވުމުގެ މި ދާއިރާގަ ނުވަތަ ކިޔެވުމުގެ ދާއިރާތަކުން ޓްރޭނިންތައް ފޯރުކޮށްދިނުމުގެ ހަމަ ފުދޭވަރަކަށް ފާހަގަކޮށްލެވޭ މި އެއް ކުންފުނި. އެހެންނޫންތޯ؟ އެހެންވީމަ ކޮބާތޯ ތިބޭފުޅުންގެ ކާމިޔާބީތަކާ އަދި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މި ބެލުންތެރިންނަށް ދޭން ބޭނުންވާ މެސެޖް؟ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި އިންޓަރނޭޝަނަލްލީ މި ދެން ބިޒްނަސް ސްކޫލް ހަމައެކަނި އެކްރެޑިޓް ކުރެވިފައި ބިޒްނަސް ސްކޫލަކީ މި ގާސިމް އިބްރާހިމް ސްކޫލް އޮފް ބިޒްނަސް، އެސްއޭކިއުއެސް އަޅުގަނޑުމެން ހާސިލްކޮށްފަވާނެ. އަދި އެގޮތުން ވިލާ ކޮލެޖް މިހާރު މި ކިއުއެސް 5 ސްޓާ އިނގޭތޯ، ފަސް ތަރި އެކި ދާއިރާތަކުން ހާސިލްކޮށްފަ މިހާރު. އޭގެ އިތުރުން ޓީއެޗްއީގަ ރޭންކް ކުރެވިފަ ހަމައެކަނި ރާއްޖޭގަ މި ކިއުއެސްގަ ޓީއެޗްއީގަ އެއީ ދުނިޔޭގެ ފެންވަރުގެ ޔުނިވަރސިޓީތައް މި ދެންނެވި ވަޒަން ކުރާ މި އަނެއް މި ސިސްޓަމެއް އިނގޭތޯ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ހަމަ މާކެޓަށް އަދި ބެލެނިވެރިންނަށް އަދި ހަމަ އާންމުކޮށް ހުރިހާ ބޭފުޅުންނަށްވެސް ދޭ ޔަގީންކަން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ މި ދެންނެވި ހަމަ މި ބައިނަލްއަގްވާމީ ފެންވަރުގަވެސް ބަލައިގަނެވޭ ވަރުގެ ފެންވަރުގެ މަސައްކަތެއް ކަމަށް ހަދަން އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާކަން. އެއީ މި ދެންނެވި އެކަމުގެ ހެކި މި ދެންނެވި އިނގޭތޯ. ދެން ހަގީގަތަކީ އެއީ އިނގޭތޯ ޝާހިދު، މި ބޭފުޅުންނަކީ ހަމަ ލީޑަރުން ބިނާކުރާ ބައެއް ގޮތުގަ ހަމަ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ފާހަގަކުރާނެ. ދެން އަޅުގަނޑުމެންގެ ހަމަ މި މުޖްތަމަޢަށް އެންމެ މުހިއްމު އެއްބަޔަކީ މި އެޑިއުކޭޝަން ފޯރުކޮށްދޭ ފަރާތްތައް، ތައުލީމް މި ދާއިރާގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހަމަ ބިނާކުރަނިވި ޖީލެއް ބިނާކުރުމުގެ ބުރަކޮށް މަސައްކަތްކުރާ ފަރާތްތައް. އަޅުގަނޑުމެން ހަމަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ހަމަ ނަފީސް ކޮބާތޯ މި ދޭން ބޭނުންވާ މެސެޖަކީ ދަރިވަރުންނަށް؟ އަޅުގަނޑު މީގެ މެސެޖަކީ ދެން އަޅުގަނޑު މިހާރު އެޕްލިކޭޝަން މި ހުޅުވާލާފަ މިއޮތީ އިނގޭތޯ. އެހެންވީމަ އޮގަސްޓް 15 ހަމަ އަޅުގަނޑުމެން މި އެޕްލިކޭޝަންގެ މުއްދަތު މިހާރު އޮތީ އިނގޭތޯ. އެހެންވީމަ ލަސްނުކުރައްވާ މި ދެންނެވީ ހަމަ އޮންލައިންކޮށް މި އެޕްލައި ކުރައްވާށޭ. ދެން އެޕްލައި ކުރުމުގެ އެއްވެސް ކަހަލަ މައުލޫމާތެއް ސާފުކުރަން ބޭނުންވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ގުޅުއްވާލައްވާށޭ. އެ ގުޅުން ފުރުސަތު ހަމަ މި އޮންލައިންކޮށްވެސް އަދި މި ދެންނެވީ އީމެއިލްކޮށް އަދި ފޯނުން ވެސް އޮންނާނެ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ތިހާ ބުރަކޮށް އުޅުއްވަމުން ވެސް ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތި މައުލޫމާތު ހިއްސާކޮށްދެއްވީތީ އިނގޭތޯ. އަޅުގަނޑުމެން އުއްމީދަކީ ހަމަ ވީހާވެސް ގިނަ ދަރިވަރުން ތިބޭފުޅުންނާއެކު ހަމަ މި ބައިވެރިވެގެން ދިޔުން މި އިންޓޭކްގެ ތެރޭގަވެސް. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ.